ఫ్రెండ్స్ వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి, మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హై ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీ టెక్నికల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ నార్మల్గా మనం ఏదైనా సరే ఒక రొమాంటిక్ కావచ్చు, సాడ్ రింగ్ టోన్స్ కావచ్చు, బ్యూటిఫుల్ రింగ్ టోన్ని మన యొక్క మొబైల్లో మనం సెట్ చేయాలనుకుంటే మనకు సరైన టైంలో మనకు సరైన రింగ్ టోన్ దొరుకుతుందా అంటే 100% దొరకదు ఫ్రెండ్స్. దీని గురించి నేను ఒక మైండ్ బ్లోయింగ్ సీక్రెట్ ట్రిక్ని పరిచయం చేస్తాను. దీని ద్వారా దీంట్లో మీకు లేనివంటూ రింగ్ టోన్స్ ఎక్కడ అనేది ఉండదు అనమాట. మీకు కావాల్సిన రింగ్ టోన్స్ చిటికలో దొరికేస్తుంది అనమాట. అది బ్యూటిఫుల్ రింగ్ టోన్ కావచ్చు, రొమాంటిక్ రింగ్ టోన్ కావచ్చు, అది ఎలాంటి టైప్ రింగ్ టోన్స్ అయినా సరే డైరెక్ట్ మీ యొక్క మొబైల్లో మీరు అప్లై అనేది చేసుకోవచ్చు అనమాట. ఇది చూడండి ఫ్రెండ్స్, మీరు ఎక్కడి నుంచి అలాంటి టైప్స్ రింగ్ టోన్స్ని మీరు సెట్ చేసుకోవచ్చు, ఏం కథ అనేది నేను స్టెప్ బై స్టెప్ ప్రాసెస్ మొత్తం ఈ వీడియోని మీకు కంప్లీట్ ఎక్స్ప్లెయిన్ చేసే ముందు ఇప్పటివరకు మన ఛానల్ని వన్స్ మీరు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. దీంతో పాటుగా ఈ వీడియోని మాత్రం మీరు కంపల్సరీ లైక్ అనేది చేయండి ఫ్రెండ్స్. మీరు లైక్ చేయడం ద్వారా కొంచెం సపోర్ట్ రావడం జరుగుతుంది ఫ్రెండ్స్. చూసిన ప్రతి ఒక్క లైక్ అనేది చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, మీకు ఇలాంటి టైప్ రింగ్ టోన్స్ మీకు కావాలనుకుంటే మీరు డైరెక్ట్గా గూగుల్కి వెళ్ళేసి లింకినా మీకు దొరకడం అయితే జరగదు ఫ్రెండ్స్. అందుగురించే మీ గురించి ఒక స్పెషల్ అప్లికేషన్ తీసుకురావడం అయితే జరిగిందనమాట. ఈ అప్లికేషన్ మీకు ఎక్కడ దొరుకుతుందంటే మీరు చూస్తున్న వీడియో టైల్ యాప్ చేయండి, మీకు కింద లింక్ కనిపిస్తుంది. అక్కడ నుంచి ముందుగా ఈ చిన్న అప్లికేషన్ మీ యొక్క మొబైల్లో మీరు ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుందన్నమాట. ఫ్రెండ్స్, మీరు ఒక్కసారి అప్లికేషన్ డౌన్లోడ్ చేసి ఇన్స్టాల్ చేసుకొని ఓపెన్ చేసినట్లయితే మీకు స్టార్టింగ్లో ఈ విధంగా ఇంటర్ఫేస్ అయితే రావడం జరుగుతుంది అనమాట. ఇందులో లేనివంటూ రింగ్ టోన్స్ ఎక్కడ దొరకవు అనమాట. ఇక్కడ చూసుకోవచ్చు, ఇక్కడ మీకు న్యూ రింగ్ టోన్స్ కావచ్చు, లవ్ రింగ్ టోన్స్ కావచ్చు, ట్రెండింగ్ రింగ్ టోన్స్ కావచ్చు, వైరల్ రింగ్ టోన్స్ కావచ్చు, మూవీకి సంబంధించిన ఇలాంటి రింగ్ టోన్స్ కావాలన్నా, లేదా మీకు ఏదైనా ఫన్నీ రింగ్ టోన్స్ కావాలనుకున్నా, దేవుళ్ళ యొక్క సాంగ్స్ రింగ్ టోన్ కావాలన్నా, మీకు సౌండ్ ఎఫెక్ట్స్ కావాలన్నా, మీకు నోటిఫికేషన్ రింగ్ టోన్స్ కావాలన్నా ప్రతి ఒక్కటి మీకు ఇక్కడ నుంచి అవైలబుల్ ఉంటాయి ఫ్రెండ్స్. క్లాసికల్, బాలీవుడ్, టాలీవుడ్, హాలీవుడ్ ప్రతి ఒక్కటి. పైగా మీరు దీంట్లో ఒక్కొక్క ట్యూన్ని విన్నారంటే మాత్రం నిజంగా అదుర్స్ అనేస్తారు ఫ్రెండ్స్. మీకు తెలుగులో ఉంటుంది, హిందీలో ఉంటుంది. ఆల్ టైమ్ రికార్డ్ అప్లికేషన్ అనమాట ఇది. సింపుల్గా లైక్ దిస్ నేను ఇక్కడ నుంచి ఏదో ఒక మ్యూజిక్ని ప్లే అనేది చేస్తాను చూడండి. ఇప్పుడు నేను నార్మల్గా శాంపిల్ పర్పస్ మాత్రమే ప్లే చేయడం జరిగింది, బట్ సూపర్గా అయితే పనిచేస్తాయి ఫ్రెండ్స్. లైక్ దిస్ మీకు ఇదే నచ్చింది అనుకోండి, సింపుల్గా మీరు దాని క్లిక్ అనేది చేయండి. క్లిక్ చేసిన తర్వాత మీరు ఏమి చేయదు, కింద మీకు ఇక్కడ మీకు డైలర్ ఆప్షన్ మీకు కనిపిస్తుంటుంది చూడండి. దీనిపైన క్లిక్ చేసినట్లయితే మీరు డౌన్లోడ్ చేసుకుంటారా, మీరు అలారంగా సెట్ చేసుకుంటారా, లేదా మీరు నోటిఫికేషన్కి సెట్ చేసుకుంటారా, లేదనుకుంటే మీ యొక్క రింగ్ టోన్గా సెట్ చేసుకుంటారా, మీకు టోటల్ ఆప్షన్ మీకు ఇక్కడనే అవైలబుల్ ఉంటుంది అనమాట. లైక్ దిస్ నేను రింగ్ టోన్గా సెట్ చేసుకోవాలనుకుంటున్నాను. అదేవిధంగా క్లిక్ చేసిన మరుక్షణం చిన్నగా యాడ్ వస్తుంది, దీన్ని క్లోజ్ అనేది చేసేయండి. సింపుల్ ఒక పర్మిషన్ అడుగుతుంది, మీరు బ్యాక్ అని వచ్చేయండి. బ్యాక్ వచ్చేసిన తర్వాత యాజ్ ఇస్ అదే ఆప్షన్ క్లిక్ చేసి మీరు ట్యాప్ చేసిన మరుక్షణమే ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో మీ యొక్క మొబైల్లో ఆ రింగ్ టోన్ అయితే సెట్ కావడం జరుగుతుంది ఫ్రెండ్స్. మీరు ఓవరాల్గా కాంటాక్ట్ సెలెక్ట్ చేసుకోవచ్చు, లేదనుకుంటే మీరు ఒక్కొక్క కాంటాక్ట్ కూడా సెలెక్ట్ అనేది చేసుకోవచ్చు. అది మీ ఇష్టం, మనం పైన డిపెండ్ అయి ఉంటుంది అనమాట. బట్ మీరు సెట్ చేసుకునే విధానం మాత్రం ఇదనమాట. నేను డిఫాల్ట్ రింగ్ టోన్ ట్యాప్ అనేది చేయడం జరిగింది. మళ్ళీసారి ఈసారి చూడండి, ఒక్కొక్కటి కాకుండా డైరెక్ట్ ఓవరాల్ మన యొక్క కాంటాక్ట్స్ అన్నిటికీ ఒకే రింగ్ టోన్ అయితే మనకు సెట్ కావడం జరిగింది అనమాట. ఒకసారి చూడండి ఒక్కొక్క రింగ్ టోన్స్ ఎలా ఉంటాయంటే నేను చెప్పడం కాదు, మీరు ఒక్కసారి కింద నుంచి డౌన్లోడ్ చేసుకొని యూజ్ చేసి చూడండి. నిజంగా అదుర్స్ అనేస్తారు ఫ్రెండ్స్. ఆ రేంజ్లో ప్రతి ఒక్క రింగ్ టోన్స్ మనకు దీంట్లో ఫ్రీగా అవైలబుల్ ఉంటాయి. అక్కడ నుంచి మీరు జస్ట్ క్లిక్ చేసి డౌన్లోడ్ చేసుకొని మీ యొక్క ట్యూన్గా సెట్ చేసుకోవడమే. ఆ రేంజ్లో ఈ అప్లికేషన్ అయితే ఉంటుందన్నమాట. ప్రజెంట్ అయితే చాలా అంటే చాలా ట్రెండింగ్లో నడుస్తుంది. ప్రతి ఒక్క ట్యూన్స్ మాత్రం మీకు సూపర్గా అయితే ఉంటాయన్నమాట. వన్స్ కింద నుంచి డౌన్లోడ్ చేసుకొని యూజ్ అనేది చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.